บาดปกไม้บางปนบาดไงนี่คือมาบาดสกเฮงบาดมอทำไมมวยเตี๋ยไทยบางปนนะบาดบาดยอมมาทอดปังฮันจูนปกไม้บางปนบาดร้านนี้เติบแต่ติงบานบาดโจสต็อปบาดทำไมเตี๋ยไทยบาดสีบาดชั้นนำกายปมบุญบางปนนะบาดร้านชั้นนำกายปมบุญประเภทร้านปัวตะประบาดร้านนี้เลียนยันหอยบาดจมูกหนึ่งกาตบเตงบาดตะลอกเจาะบาดจมูกหนึ่งโตตึกบาดไปแก่ตะโบลือนึงเมียนกรุบบาดมากระเพลแต่มดองហើយក៏ជាប្រភេទឡានដែលមានឯកសារគ្រប់បានឡានសនំបានឡានមូលប្រភេទឡានម្ចាស់ដើមបានអ្នកប្រើផ្ទាល់បាទនៅក្នុងបាភ្នំពេញយើងនេះទេបាទហើយដោយសារឡាននេះគាត់លក់ដូរសេរីបាទគឺគាត់ទិញបាទសេរីថ្មីបាទដោយសារគាត់ជិះសេរីថ្មីផ្សេងជាងនេះហើយឡាននេះគាត់ជិះផ្ទាល់បាទគាត់ថាគាត់ជិះផ្ទាល់ជិត10ឆ្នាំហើយបាទឡាននេះបងប្អូនណាបាទអញ្ចឹងបើសិនជាពុកម៉ែបងប្អូនបាទចង់បានឡានជិះលក្ខណៈគ្រួសារចង់បានឡានម្ចាស់ប្រើផ្ទាល់បាទម្ចាស់អ្នកប្រើរាជធានីក្នុងរាជធានីភ្នំពេញបាទឡាននេះគាត់ប្រើថែមែនតើបាទឡានស្អាតបាទឡានខ្ចីបាទគ្រឿងក្នុងទឹកថ្នាំសាច់ដែកស្អាតម៉ាស៊ីនវិញស្ងាត់បងប្អូនអើយបាទម៉ាស៊ីនគាត់ជិះថែមែនតើបាទម៉ាស៊ីនវិញឆេះចង់បែរម៉ាស៊ីនឡានអប្រុសហើយបាទម៉ាស៊ីនស្ងាត់ណាស់បងប្អូនណាបាទឡាននេះបាទហើយប្រភេទឡានខ្ពស់បាទតលាយបាទសម្រាប់ការធ្វើដំណើរផ្លូវជិតផ្លូវឆ្ងាយបាទធនសុវត្ថិភាពបាទក្នុងការធ្វើដំណើរហើយក៏ជាប្រភេទឡានដែលស៊ីសាំងតិចបាទ100គីឡូស៊ីសាំងតែខ្ទង់បាទ7ទៅ8លីត្រហើយក៏ជាប្រភេទឡានដែលបង់ពន្ធផ្លូវតិចមួយឆ្នាំត្រឹមតែ100,000បងប្អូនណាបាទសំលមពុកម៉ែបងប្អូនដែលមានលុយតិចបាទចង់ទិញឡានយកទៅប្រើប្រាស់ហើយបានប្រភេទឡានខ្ពស់បាទឡានឆ្លាស់ឡានទលាយបាទទូទាំង25កែតក្រុងពុកម៉ែបងប្អូនអាចបង់រំលោះបានពុកម៉ែបងប្អូនជាកម្មកររោងចក្រពុកម៉ែបងប្អូននៅផ្ទះជួលបាទគាត់អាចបង់រំលោះដូចគ្នាបងប្អូនណាបាទជាមួយនឹងការដាក់ឯកសារងាយបាទហើយជាមួយនឹងការសិក្សាលឿនបាទរហ័សទាន់ចិត្តបាទសិក្សាឆាប់បានដកឡានយកទៅប្រើណាបាទឬក៏ពុកម៉ែបងប្អូនបាទចង់ទិញលុយសុទ្ធចង់វាយដូរឡានសេរីឲ្យបានដូចគ្នាបងប្អូនបាទហើយជាមួយនឹងរូបរាងពិនភាកឡានដោយពុកម៉ែបងប្អូនបានឃើញហើយបាទឡានមាននៅក្នុងឃ្លាំងស្រាប់បងប្អូនបាទសម្រាប់ CRV នេះបាទសម្រាប់ឃ្លាំងបាទសុកហេងទិញលក់ឡានផ្ទាល់បាទមានឡានសម្រាប់ CRV នេះគឺចូលចិត្ត50គ្រឿងឯណោះបាទអញ្ចឹងពុកម៉ែបងប្អូនបាទចំណាយពេលមកមើលឡានធានាថាមិនខកចិត្តមិនខកបំណងឡើយបាទឲ្យតែពុកម៉ែបងប្អូនមកទិញបាទដឹងតែបានឡានយកទៅប្រើហើយបងប្អូនណាបាទដឹងតែបានឡានយកទៅប្រើហើយហើយជាមួយនឹងឃ្លាំងសុកហេងបាទលក់មានការធានាលើឡានអត់កាត់តបាទលក់មានការធានាលើឡានដែលមានឯកសារគ្រប់បាទជូនពុកម៉ែបងប្អូនបាទពិសេសជាមួយនឹងការធានាលើម៉ាស៊ីនប្រអប់លេខបាទជូនពុកម៉ែបងប្អូនថែមទៀតបងប្អូនណាបាទជាមួយនឹងការធានាបាទលើម៉ាស៊ីនប្រអប់លេខជូនពុកម៉ែបងប្អូនថែមទៀតបាទហើយជាក់ស្ដែងដោយពុកម៉ែបងប្អូនបានឃើញហើយបាទជាមួយនឹងរូបរាងផិនភាកឡានបាទឡានមាននៅក្នុងឃ្លាំងបាទប្រភេទឡានស្អាតស្អាតឡានសនំសនំបាទជាមួយនឹងការថតបង្ហាញជូននៅផិនភាកឡានបាទទាំងក្រៅទាំងក្នុងមួយជុំបាទសិតតែជាប្រភេទឡានស្អាតស្អាតបាទជាមួយនឹងឃ្លាំងគឺទិញយកតែឡានល្អៗមកទេបាទឡានស្ទើឡានមានពុកឡានមានឆេះឬក៏ឡានមានបាក់បែកគ្រឿងក្នុងមានអីគឺអត់ទិញចូលទេបងប្អូនបាទទិញយកតែប្រភេទឡានស្អាតស្អាតយកមកថតយកមកបង្ហាញបាទជូនពុកម៉ែបងប្អូនតែម្ដងបាទជាមួយនឹងភិនភាកឡានហើយដោយពុកម៉ែបងប្អូនបានឃើញហើយបាទគឺមិនដែលមានទិញឡានស្ទើបាទទិញឡានមានបញ្ហាអីយកមកលក់ជូនពុកម៉ែបងប្អូនទេបាទជាមួយនឹងប្រភេទឡានសិតតឡានស្អាតស្អាតឡានសនំសនំបាទហើយជាពិសេសដូចទឹកថ្នាំអីអញ្ចឹងបងប្អូនបានឃើញហើយបាទស្អាតណាស់បងប្អូនហើយអត់មានឆ្កូតអត់មានស្នាមអត់មានស្លេកស្លោទេហើយប្រភេទឡាននេះនៅសនំទាំងអស់បាទទាំងទឹកថ្នាំទាំងសេចដែកបាទចង្គៀងឯនៅសនំបងប្អូនណាបាទប្រភេទប្លាក់លេខក៏ខ្ពស់ដែរបាទភ្នំពេញ 2O394 គុតបងប្អូនណាបាទបាទឥឡូវខ្ញុំនឹងបង្ហាញផ្នែកខាងប្លុកម៉ាស៊ីនបន្ថែមទៀតបាទបាទពុកម៉ែបងប្អូនបាទឥឡូវនេះគឺខ្ញុំមកបង្ហាញជាមួយនឹងប្លុកម៉ាស៊ីនបន្ថែមទៀតបងប្អូនណាបាទជាមួយនឹងប្រភេទឡាន Honda CRV បាទសេរីឆ្នាំផលិតឆ្នាំ99បងប្អូនបាទយើងមកមើលហើយតាមដានទាំងអស់គ្នាបាទសម្រាប់ពុកម៉ែបងប្អូនដែលចង់បានឡានយកទៅប្រើប្រាស់បាទហើយបច្ចៈដូចជាម៉ាស៊ីននេះគឺប្រើប្រាស់ជាមួយនឹងកម្លាំងម៉ាស៊ីន4ម៉ាស៊ីនបាទយើងមើលសាច់ម៉ាស៊ីនបាទគម្របម៉ាស៊ីននេះនៅស្អាតស្មើអត់មានស្លេកស្លោឬក៏មានបាក់បែកខូចខាតទេបាទពាក់ព័ន្ធជាមួយនឹងគ្រឿងជ័រម៉ាតយោម៉ាស៊ីនត្រជាក់យើងមើលបាទនៅត្រជាក់ណាស់បាទបើកមកត្រជាក់តែម្ដងហើយពាក់ព័ន្ធជាមួយនឹងទឹកស្អំសីឡាំងនេះគឺនៅស្អាតបាទអត់មានតន់ស្ទះមានអីទេគឺធ្វើការតេស្តជាមួយនឹងកម្ដៅហើយមកស្អាតហើយជាមួយនឹងគ្រឿងជ័រប្រភេទសបុក AI នឹងនៅ
บาเนื้อสะอาดนะอดมีนบะใบอดมีนโคคาเต้บาคืองชัวบาก็ลอกกะลิดใส่ได้อากุยวิคือเติบแต่โดทมัยหมายพอนะอากุยเติบแต่โดทมัยให้จมุ่ยนังพันเพื่อใส่ได้บาเนื้อสะอาดเนื้อสนมตัวงอหมายพอนะบาใส่ได้เนื้อสนมให้จมุ่ยนังเล็กตัวบาคนเนื้อสะอาดได้บาเล็กตัวเนื้อสะอาดบาให้ประเภทร้านนี้อดมีนประวัติบกปะหรือก็บกกะลับกะตอยเต้มาบักมันพอนะบาปีเซ่จมุ่ยนังมัดซึนได้ซีสังติกบาคือสันซอมสันใจบามาร้อยกะโลซีสังตายปมใบเตอร์ปมบุญเลเต้บาซิติกมันเต้นบาสำหรับยังปราประจำไงได้ดอเตอร์บามารอยกับโลเอโนบาบาปมาพ้นและขยมเตอร์บางไฮภายในคางขนงมันแทนเทียบบาบาปกไม้บางพ้นบาและนั่นคือขยมมอปังไฮบาภายในคางกราวิติท้ายบาจมวยหนึ่งขึงจอสัจเจียงบายังมอมือพลีกับหลอกกระลิดสักได้บาไอเนอร์สอาซาดนักมันพ้นบานี่คือประเภทสักได้เล็กตัวให้จมวยหนึ่งพลีกาสินในเนอร์ต้องออกมาพ้นนะตอนมีนโคคาเต้บาพลีสินกาสินให้กระเล็กจากคางขนมมาพ้นบาจมวยหนึ่งประเภทลานสนมคือเพื่อเฉินจมวยหนึ่งปูกามันใหญ่นี่คืออัดโดเต้บาโดยสารประเภทกามันใหญ่ปูกนี่คือทำไมบาจังคืออัดโดเต้นะบายังมือเต้สักกามันใหญ่เนอร์สอาดเนอร์สนมต้องออกอัดมีนตุอัดมีนไลให้พิเศษทำไมแต่มาโดนนะบนทำไมแต่มาโดนบาขึงจัวขึงขนมใส่ตาโลบามาซึ่งตะเจี๊ยคือตะเจี๊ยนะบาใส่ตาโลไอ้ยังมาเมื่อจมูกนังปงจุกอดบาปงสวัสดิ์เพียบจมูกนังสมจุกอดนังเลงตบแต่งหอยสะอาดแต่มาโดนบาจมูกนังสมจุกอดไอ้มุกมาซึ่งตะเจี๊ยไม่พอหน่อยบาไอ้มาซึ่งตะเจี๊ยแอมนะปงมาพอนะมาซึ่งตะเจี๊ยตะเจี๊ยคลางเหมือนเต้นไม่พอบามาซึ่งตะเจี๊ยบาจมูกนังมุกซึ่งตะเจี๊ยปอบประวันปอบไปนังเนื้อสะอาดสะอาดไม่พอนะบาปอบประวันบาขึงขนมบากระลอกกระลิดเปลือยมาซึ่งตะเกียบเขื่อนจัวบ่ายังมาเมื่อสักได้วิ่งแอมันเต็นนะบ่าสักได้อัดเมียนปกอัดเมียนเจเจบ่าเขื่อนขนมกระลอกกระลิดเขื่อนจัวบ่าภายในคางคอมนั่นคือตะเลียบ่ายมาปนบ่าจะมุ่ยนั่งซีอวีเป็นใหญ่ปีเพียบตะเลียวิ่งคือเป็นจัดบ่าปกไม้มังปนได้เจียเตะจนเต็มดองคือตะเลียคลางมันเต็นบ่าสำหรับซีอวีนี่มังปนนะบ่าบ่าแล้วคือมาปังไฮแบบในคางกลายไปแทนเทียบบ่าบาปกไม้มังปนบาแล้วนึกจะมองปังไฮแบบในคางกราวที่ร้ายบาจมูกนึงขึงจัวเสร็จเจียงบาพลีกระลอกกระลิดขึงขนมบานพอนะบาขึงขนมกระลอกกระลิดขึงจัวบาพลีใส่ได้ยังเนื้อสะอาดต้องพอนะบาพลีใส่ได้ขึงขนมกระลอกกระลิดบาให้ยังมาเมื่อพลีใส่จะเกี่ยกายบาจมูกนึงใส่กายสินให้จมูกนึงเล็กโกแตมบาคลึกทวีเนื้อสนมสินต้องบาขึงขนมขึงจัวบาก็ไอ้สมปุกบาดึกยมมาไปเจาะจังคือจมวยนังปุกสินไม่พอนะบาปุกนี่นังปุกสินให้ทำไมบาปุกสินให้แต่ทำไมเหม็นเต้นบาดึกยมมาไปเจาะจังลานกอดเผอในพนมเปิ้งให้ลานกอดเผอโตดาได้ครุนกอดเต็มร่องนะบาลานกอดเผอโตครุนกอดบาเป็นมาจับโตเต็มร่องนะบามาจับโตให้ลานยมมือเตตเลียให้สะอาดบาในลานในสะอาดเหม็นเต้นบาขึงขนมขึงจัวบาใส่ตาโลเปิ้ลมาซึ่งไปเจาะบาปีเซ่บาสันตเจียวิ่งคือตะเจียลังเงียบาไม่พอนะบามาสันตเจียแอมมันตันบาตะเจียลังเงียบางพอนะบาจมวยนังมาสันตเจียบาบาประมาณพอนบาแล้วนักยำนังทวีการบางไฮแบบภายในคางกรอยไปแทนเทียบบาบาปกไม้บางพอนบาแล้วนั่นคือมาบางไฮแบบภายในคางกุดกรอยไปแทนเทียบบางพอนะบาจมวยนังเซียวิบานจมวยนังเพชรลานปูตะเลี้ยหายบาภายในคางกรอยนั่นก็ตะเลี้ยดูขี้เนี่ยบายึงจมวยนังยังดักภายในคางกรอยยังดักวันยืก็ซ้ำแบบเซมเซนคือยังดักมันจราเนะมาขึงจัวบาพลีกระลอกกระเลียดใส่ได้บาเนื้อสะอาดสะอาดเนื้อสนมสนมเต็มไปหมดบาพลีสินกายสินเหมือนปนนะบาพลีสินกายสินในเมื่อติดคางขนมคือสลักตะลีน้ำเหมือนปนนะบาสลักตะลีเหมือนเต้นให้ชะน้ำกบปูเตี้ยประเภทร้านในชะน้ำกายผมบุญเหมือนปนนะบาชะน้ำกายผมบุญให้มาเมื่อกับไอ้มาเมื่อขึงขนมบาสมปุกบ่าให้ใส่ตะโบลิ้นเนื้อสะอาดเนื้อสนมเต็มไปด้วยบางคนบ่าใส่ตะโบลิ้นเนื้อสนมไอ้มาเมื่อจะมุ่งนั่งบาดกรองบ่าบาดกองสกู๊ดนี่บางคนเลยบาดใส่ได้เนื้อสนมถูกต้องพวกนั้นอัดตอนมีนปะปัวบังชนามเทือกชนามไม่เต้บ่าบาดสินเนื้อถูกต้องไม่พวกนั้นเนื้อบาดสินเต็มไปด้วยบ่าให้กองสกู๊ดสาวโดยนั่งเนื้อมากระเพาะบางคนบ่าประเภทร้านเนื้อสนมถูกต้องไม่พวกบ่าบ่าแล้วคือยังนั่งบางไฮเป็นไหนบาดบาดกรองไปแทนกิจบ่าบ่าปกไม้ป้อนบ่าแล้วนั่นคือยมอปังฮานจมวยนังบาดครอมประแทมทิศมันป้อนนะบาดโคมันเนื้อทมัยนะมันป้อนนะบาดเนื้อสนมต่างอ้อบาดขึงขนงกลอกกระลิดบาดใส่บาดขังมกขังกรอยบาดบาดใจมันเต้นมันป้อนนะบาดบาดใจมันเต้นในนี้จมวยนังตัวสะสีบาดสะสีบาดขังกรอมนั่นคือใจนะปกไม้ป้อนนะบาดบาดสะสีนั่นคือใจมันเต้นบาดลานตันนี้อ้อยลานทมัยลานอัดมินปกอัดมินเฉยมันป้อนนะบาดลานอัดมินปกอัดมินเฉยได้บาดขึงขนงกลอกกระลิดบ่าในใจมันเต้นมันพอนะ
บาดไอ้กุ๊กใจอัดตัวไอ้บาลานี่บาดใจมันแตนบาดกึ่งนองกลอกเลียดบาดเล็กยิ่งนองแต่ปังไฮขามุกติดเยียดบาดบาดปกมันพ้นบาดแล้วนั่นคือยิ่งมองปังไฮจมูกนองบาดขังเท้าบาดในบาดลานซีโอวีบาดชั้นนำกายผมบุญมาพ้นบาดนี่ยังเมื่อตอกเนื้อบาดวิ่งนึกใจบาดเนื้อสนมตะอ้ออัดเมียนตอนเมียนปกเมียนเจได้ดูกอกลอกเลียดตาเต้บาดกึ่งนองกึ่งจัวบาดมาจุ่มบาดนี่ยังมือบาดต่างซองคางมาโฟนเลยบาดไม่เหม็นเต้นมาโฟนนะบาดนี่ทำไมเหม็นเต้นมาโฟนบาดบาดยังสำหรับปกไม้บางโฟนในคืนตามกาบบางฮันนี่บางโฟนบาดจมูกนั่งบาดเซียววีทุกกาบบางฮันถอดบาดปิ้งปิ้งไอ้มือเต็มรองบาดบาดสันเชียปกไม้บางโฟนอมปูมิงในคืนตามยากาบบางฮันบาดเตียงบาดครอมบาดขึงเขยขึงน้องกลอกลิดปลอกมาเส้นมาชุ่มให้บาดสันเชียปิ้งจัดปกไม้บางโฟนไอ้ทุกกาตุเนตุน้องมาเล็กตัวสับขยมบาดตัวในขังครอมในจันทร์จึงรุกโกปกไม้บางโฟนบาดจำนายเปิลไอ้ยังเจอแบบมือลานดอกแคลงดอกกระดาษแทนเตี้ยบางโฟนบาดแต่นี้ชุนลานทำไมลานสนมลานมาจากดำลานมาจากเนี่ยปราบตัวปีเซจมูกหนึ่งการลุ่บังลำลุ่บานมาพยายามแข่งกระงปาติงลอยสดกบานไว้โดลังสิริกบานบ่าจากจูมันก็สมอคนปกไม้มาปนมาแต่งใจคอนโทรมาแต่งใจชูจอยไลน์หนังเสียรัววิโตบักยมาทองในมาสมอคนบ่า